ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ องค์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน เจริญมั่ง เจริญมี เจริญศรี เจริญสุข จุ่งบังเกิดมี กับบรรดาป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นบริการสาธารณะ ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์สามเณร ตลอดจ๋นเจริญปอนต้อนฮับ FC แฟนรายก๋านป้อออกแม่ออกศรัทธานาบุญทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์สถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมญาติโยมตี้ได้เข้ามาแล้ว ได้เมตต๋ากดไลก์กดแชร์ หื้อก๋ำลังใจ๋กับตางรายก๋านทุกรูปทุกท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำธรรมะ สาระ เสียงอู้จ๋า เสียงเตสน์ แบบปื๊นบ้านล้านนาเมืองเหนือ ภาษาท้องถิ่น ฮักษาอนุรักษ์ฮักษากำเมือง ภาษาท้องถิ่น มาเตสน์เตสนา และนำมาอู้มาจ๋า หื้อกับทุกท่านได้สดับฮับฟังกั๋น ปะกั๋นวันนี้อากาศสดชื่นแจ่มใส ท้องฟ้าก็ยังอึมครึมอยู่ จะว่าสดชื่นเปล่งใสก็บ่ใจ้ เพราะยังอยู่ในห้วงท้องฟ้า ท้องฝน ตะกี้นี้ก็เริ่มโปรยปรายลงมา หมอกเปิ้นพรมน้ำมนต์อยู่ ต๋ามเปิ้นพยากรณ์อากาศช่วงนี้ ก็ยังจะมีฟ้ามีฝนอยู่ จะใดก็ต๋าม ออกบ้านออกจองไปหั้นไปนี่ ก็จะไปลืมเน่อ พกจ้อง จ้องก็คือร่ม พกจ้อง พกร่ม พกเสื้อกั๋นฝน เปื้อป้องกั๋นเวลาฝนตกระหว่างตาง ตลอดจ๋นดูแลสุขภาพร่างก๋าย บ่หื้อได้เจ็บไข้ได้ป่วยหยังเน่อ ก็เดี๋ยวก็โดนฝน ก็เดี๋ยวก็โดนแดด มันจั่งมี อากาศแปรปรวนเปลี่ยนแปลง ของตุ๊ลุงก็เสียงก็เริ่มจะแหบๆ เสียงเริ่มแห้งๆ กระแอมกระไอพ่อง ต้องขอประทานอภัยกับทุกท่านตวย แต่ว่าตางสถานีมีก๋านถ่ายทอด เปิ้นไปถวายตานเตียนตานหยังกั๋น ก็เลยบ่ได้จัด วันก่อนก็มีศาสนกิจ ช่วงนี้อย่างตี้ตุ๊ลุงบอกไปเนาะ ต้องขอสุมาอภัย อาจจะบางวันก็จะเป๋นแห้ง บางวันก็สด แต่อย่างตี้ได้บอก ถ้าบ่ติดภารกิจศาสนกิจตี้ไหน ก็บ่ละ ป้อออกแม่ออกศรัทธามากั๋นสดๆ ร้อนๆ จากเตา แต่ว่าถ้ามีภารกิจ มีศาสนกิจ ก็คงจะเป๋นแห้งมาแตนพ่อง ก็บ่ว่ากั๋นเนาะ อย่างวันนี้ วันนี้ก็ภาคเมืองงายมีศาสนกิจอยู่ งานศพญาติผู้ใหญ่บ้านบวกหัวจ๊าง ศพแม่อุ๊ยลูน บ้านบวกหัวจ๊าง ตะคืนก็ไปเตสน์เตสนาหื้อเปิ้น วันนี้ก็จะไปร่วมส่งสการตานคาบ ภาคกลางคืนวันนี้ก็มีงานเตสน์ศพของต้านเจ้าพระครูบัณฑิตานุวัฒน์ จ๋ารย์มิ่งมิตร อดีตเจ้าอาวาสวัดขัวมุง มีศาสนกิจอยู่ ฉะนั้นก็ขอสุมาอภัยกับทุกท่านเนาะ เอาละ บ่หื้อเสียเวลา กำเดียวต๊ายรายก๋าน ก้อยตั๊กตายครูบาอาจ๋ารย์ญาติโยมทั้งตางหน้าจอเฟซบุ๊กไลฟ์ ทั้งตางสถานีวิทยุตางบ้านตางจองเนาะ วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุริยคราสกุมาร ตุ๊ลุงได้เตสน์มาเถิงผูกตี้สามละ แต่ว่าวันนี้ก่อนตี้จะต่อก็ขอนำเรื่องราว สรุปเนื้อหาในต๋อนก่อน หื้อญาติโยมตังหลายได้ฮับฟัง เปื้อตี้จะได้ปะติดปะต่อเนื้อหาสาระเรื่องราวเนาะ ในต๋อนก่อนนั้น โพธิสัตว์เจ้าสุริยคราส หลังจากตี้ได้ปัดพรากจากแม่ แล้วก็ต๋อนนี้พญานาค หรือว่าแม่นาคเฒ่า ได้นำปาเอาโพธิสัตว์เจ้าสุริยคราสไปเป๋นลูกเป๋นเต้า เปื้อหวังตี้จะหื้อเป๋นหลานเขยเนาะ หลานเขย หรือว่าหลานจาย ก็หลังจากตี้แถลงเปศเป๋นแม่ของโพธิสัตว์เจ้าแล้ว ก็อุ้มหอบเอาโพธิสัตว์เจ้าไปจุบไปเลี้ยงไปดู จ๋นอยู่สุขสำราญตี้เมืองนาคปู๊น หลังจากนั้นแล้วก็อัยกานาคเฒ่าก็ใค่ได้โพธิสัตว์เจ้าเนี่ย หื้อไปเป๋นกู้ข้างของหลาน ก็คือเกษณา เกษณาลูกของพญา เจ้าพญาเมืองนาค เมื่อตึงแม่เฒ่าก็ดี โพธิสัตว์เจ้าก็ดี อยู่ตวยกั๋นมาจ๋นคลายตุ๊กข์คลายเศร้า คลายเศร้าตี้เมืองนาคแล้ว ก็มีอยู่วันนึ่ง แม่เฒ่าก็ไปบอกหื้อป้อพญานาค ว่า โอ้ บ่าเดี่ยวเนี้ยมีคนตี้เหมาะสมเปิงควรตี้จะมาเป๋นลูกเขย ก็เลยนำปาเอาสุริยคราสไปเข้าเฝ้า พญานาคได้หันก็มีความฮักเอ็นดูอยู่ แต่ว่าจะฮับเอาซื่อๆ ฮับเอาเวยๆ เน่อ ก็เหมือนดูกะไร ก็เลยใค่ทดสอบว่าจะเป๋นผู้ตี้มีปุญญาปารมีแต๊ก่อ เป๋นผู้มีบุญใหญ่ก่อ เปิ้นก็เลยถามปัญหา ถามปัญหากับโพธิสัตว์เจ้า เปื้อตี้จะหื้อโพธิสัตว์เจ้าได้ตอบ ถ้าตอบได้ก็จะได้เป๋นลูกเขย ถ้าตอบบ่ได้ก็คงจะต้องมีโต้ษอยู่ ปัญหาตี้เปิ้นถาม หรือว่าป้อพญานาคได้ถามโพธิสัตว์เจ้าสุริยคราส เปิ้นถามเป๋นบทเป๋นข้อกั๋นไป ถามว่า มีปัญหาอันนึ่งเนี่ย อันเนี้ยมีมาแต่เมินแต่เดิมละ ผู้มีปัญญาต้านน่ะจะแก้ได้ก่อ ก็เลยใค่ถาม ถ้าเจ้าตอบได้ก็จะมีรางวัล ก็คือเกษณา ถ้าตอบบ่ได้ก็จะมีทัณฑกรรมมีโต้ษเน่อ เปิ้นถามว่ารัตนะงามเจ็ดสิ่งเจ็ดอย่าง ตี้มีคุณมีก้ายิ่ง จะหาอันใดมาเปรียบเทียบบ่ได้ หื้อเก็บใส่ใจ๋ไว้ ขอหื้อเจ้าลองแก้ปัญหานี่โล แก้ปัญหาหื้อฟังกำว่ารัตนะเจ็ดสิ่งนั้นน่ะ มันมีอะหยังพ่อง โพธิสัตว์เจ้าสุริยคราชได้ยิน ก็ โอ้ มันจะยากหยังโล กึ๊ดไปแล้วก็เลยตอบหื้อฟังเป๋นอย่างเป๋นอย่าง ตุ๊ลุงก็คงจะรวบรัดตัดต๋อน เอาเป๋นธรรมะเนาะ รัตนะเจ็ดสิ่งตี้งดงามยิ่ง ตี้คนใดมี คนนั้นก็จะเป๋นแก้วอันประดับ ก็คืออริยทรัพย์เจ็ดประก๋านนั่นเองเนาะ ป้อออกแม่ออกศรัทธา อันประกอบไปด้วยศรัทธา ศรัทธาก็คือเจื้อในสิ่งตี้ควรเจื้อ ยิ่งบ่าเดี่ยวนี้หลักธรรมะข้อนี้เป๋นสิ่งตี้จ๋ำเป๋น เพราะอยู่ในโลกของดิจิทัล โลกของก๋านสื่อสาร อะหยังต่างๆ โฮะมาสะปะสะปัน แล้วก็ถ้าเฮาเจื้อไปหมดก็จะลำบาก เพราะฉะนั้นจะต้องมีศรัทธา เจื้อในสิ่งตี้ควรจะเจื้อ เช่นจะทำบุญสุนตานอย่างต่างๆ เนี่ยต้องมีศรัทธา ศรัทธาแปลว่าความเชื่อ อย่างอี่ป้ออี่แม่เฮาทำบุญสุนตานกับวัดวาอาราม ตานหั้นตานนี่สะปะสะปันก็เพราะเฮามีความเจื้อ เจื้อว่าทำบุญแล้วมันไปตี้ไหน บุญคือความสุขใจ๋ บุญจะนำปาความสุขต่างๆ มาหื้อ เมื่อมีศรัทธาแล้วเฮาถึงทำไป ถ้าบ่มีศรัทธา บ่มีความเจื้อ เฮาก็บ่ทำ ประก๋านต่อมา รัตนะอันตี้สอง ศีละ หรือว่าสีลัง หรือศีล ศีลก็คือข้อปฏิบัติในก๋านฮักษาก๋าย วาจ๋า ก๋ายสุจริต วาจ๋าสุจริต เว้นจากก๋านทุจริตโดยประก๋านต่างๆ ว่าด้วยก๋ายด้วยวาจ๋า ถ้าเฮามีศีล จะเป๋นผู้ตี้คอยควบคุมดูแล ตางก๋ายบ่ไปฆ่าสัตว์ตัดจีวิต บ่ไปทำร้ายใผ ตางวาจ๋าก็บ่ไปอู้จ๋าใส่โต้ษใส่ความใผ เนี่ย เพราะเฮามีเป๋นผู้ตี้มีศีล คือก๋านฮักษาก๋ายวาจ๋าหื้อเรียบร้อย ข้อต่อมาอันตี้สาม คือหิริ มีความละอายต่อบาปทุจริต จะเยียะจะทำมันยังฮู้ว่ามันเป๋นบาป เป๋นกรรม เกิดความละอายก็เว้น เพราะว่าเป๋นผู้ตี้มีหิริ คือความละอาย ประก๋านต่อมาข้อตี้สี่ โอตตัปปะ โอตตัปปะก็คือก๋านสะดุ้งกั๋วต่อบาปต่อผลกรรมอันตี้ทำลงไป กั๋วมันจะเป๋นบาปเป๋นกรรมทรมานอย่างต่างๆ สะดุ้งกั๋วก็เลยบ่อยากจะทำบาปกรรม อันต่อมาข้อตี้ห้า รัตนะแก้วเจ้าอันตี้ห้า พหุสัจจะ ความเป๋นคนตี้เกยได้ยินได้ฟังมานัก นั่นก็คือจ๋ำธรรมะ และก็ฮู้ศิลปะวิทยา เหมือนดังอี่ป้ออี่แม่ ญาติธรรม ญาติโยมตังหลายตี้ได้ฟังธรรมะตี้เฮาฟังกั๋น บ่ว่าจากครูบาอาจ๋ารย์ นักจัดรายก๋าน หรือจากตี้เฮาศึกษาค้นคว้าในตำรับตำรา อ่านแล้วฟังแล้วได้จดได้จ๋ำ ยิ่งจ๋ำนักเต้าใดก็ยิ่งดีเต้าอั้น จ๋ำบ่ได้บ่ปอ ตี้สำคัญต้องนำมาคิดพิจารณาแล้วนำไปปฏิบัติ อันเนี้ยเพราะว่าความเป๋นผู้มีพหุสัจจะ ได้ยินได้ฟังมาหลายสิ่งหลายอย่าง แล้วก็มาใจ๊เอาศิลปะวิทยาต่างๆ ตี้ได้ฮ่ำได้เฮียนมาก็ดี เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน รัตนะอันตี้หก ข้อตี้หก ก็คือสละหื้อปันสิ่งของต่างๆ แก่คนตี้ควรหื้อปัน กำว่าคนตี้ควรหื้อปัน ก็คือคนตี้เปิ้นมีศีลมีธรรม คนตกตุ๊กข์ได้ยากหมู่นี้ เฮาก็ทำบุญสุนตานสละไป เข้าของของเฮา แต่ตี้สำคัญก็ถ้าเฮาบ่มีศรัทธา บ่มีความเจื้อเนี่ย ก็คงบ่มีใผทำ ตี้เฮาเจื้อว่า เออ ทำดีได้ดี ทำชั่วได้ชั่ว ทำบุญสูญตาน บุญสูญตานบ่ไปไหนนะ เฮาก็สละออกไป เป๋นก๋านก๋ำจัดความตระหนี่ขี้จิ๊ขี้เหนียว กิ๋นไปตานไปทำไป ในสิ่งตี้ควรจะทำ หันเปิ้นตกตุ๊กข์ได้ยาก เฮาก็อยากจะหื้อเปิ้นป๊นตุ๊กข์ป๊นยาก หรือว่าทำบุญสูญตานหื้อปิตามารดา ป้อแม่บรรพบุรุษบรรพชน ตี้เฮาทำกั๋นตลอดๆ เนี่ย ก็คือก๋านสละทรัพย์สิ่งของ แบ่งปั๋นหื้อเป๋นตานไปแก่คนตี้ควรหื้อ อันตี้เจ็ด ปัญญา อันนี้เป๋นสิ่งสำคัญ ปัญญาเปรียบประดุจจะดังก๋งจักรแก้ว ตี้คอยจะก๋ำจัดสิ่งตี้เฮาบ่ฮู้ ปัญญาก็คือความรอบรู้สิ่งตี้เป๋นประโยชน์และบ่เป๋นประโยชน์ คือฮู้จักแยกแยะอย่างต่างๆ เหล่านี้ นี่คือกำถามตี้พญานาคเปิ้นได้ถามโพธิสัตว์เจ้าสุริยคราส โพธิสัตว์เจ้าสุริยคราสก็ตอบหื้อเป๋นข้อ เป๋นข้อ เป๋นข้อไปจ๋นครบ ป้อพญานาคก็ปลื้มปีติ โอ้ อันนี้เป๋นกำตอบของนักปราชญ์ราชบัณฑิตแต๊ ผู้ฮู้แต๊โล แล้วก็เปิ้นก็ยังถามปัญหา ถามปัญหาต่อไปแหม ว่า มี พอตอบปัญหาอันนี้เสร็จแล้วก็ถามอะหยังตี้เป๋นของดำ ของดำตี้มาครอบงำมนุษย์โลกเฮานี่ หื้อหลงคลั่งไคล้ไป ถ้าหลงไปแล้วดำมืดปื๊ดปือ ผญาปัญญาบ่ส่องแจ้ง มันได้แก่อะหยัง โพธิสัตว์เจ้าก็ตอบว่าของดำสามตั๋วนั้น ก็คือได้แก่ตัณหา โลภะ โทสะ โมหะ ตี้มันครอบงำในจิตในใจ๋ตึงบุคคลต่างๆ ตึงวันตึงวันเนี่ย ตัณหาเข้าเผาเข้าไหม้ในจิตในใจ๋ ความโขด ความเกลียด ความลุ่มหลงต่างๆ เหล่าเนี้ย ทำหื้อคนเฮาหลงคลั่งไคล้ แล้วก็ถูกอวิชชา คือความบ่ฮู้ เข้ามาครอบงำ บ่ฮู้แล้วก็บ่ศึกษา บ่ฮู้แล้วก็บ่ไต่ถาม บ่ฟังเปิ้น ป่อยกิเลสตัณหา ความโลภ ความโกรธ ความหลง โลภ โมโทสัน โมโห โกธะ ลุ่มหลง ในตางตี้บ่ดีตี้เป๋นอบายมุขต่างๆ โพธิสัตว์เจ้าตอบไปจะดี พญานาคได้ยิน ได้ฟัง ตลอดจ๋นเหล่าเสนาอามาตย์ตังหลาย ก็ได้ยินได้ฟังโพธิสัตว์เจ้าแล้ว โอ้ นี่แหละต๋นบุญผู้มีบุญแต๊โล ก็เลยส่งเสียงสาธุก๋านนันตั๋วต๊องฮ้องปาลา ฝูงหมู่นาคตังหลายก็ใจ๋เย็นจื้น ใจ๋จื้นสู้ยินดี กำนั้นก็อะหยังตี้มีก็โจกเอามาถวาย โจกเอามายื่นปู๋จา ต่อจากนั้นพญานาคก็ใจ๊เสนาอามาตย์เอากั๋นมาตกแต่ง ประดับประดาตกแต่ง ยังต๋นตั๋วของนาคน้อยเกษณา อันเป๋นลูก เปื้อตี้จะยกยอปอปั้นขึ้นเป๋นอัครมเหสีของโพธิสัตว์เจ้าสุริยคราส อันนี้เตสน์มาเถิงต๋อนตี้ตะวา ย้อนกล่าวเถิงสลีคำ หรือว่าสีคำอันเป๋นแม่ ตกอยู่ในห้องต๊องก๋างป่าดงดำป่าไม้ สลีคำก็มาไห้หาเซาะหาลูก โอ้ มาตวยกั๋น อยู่ตวยกั๋น จู่ๆ ก็มาปัดมาพรากจากกั๋นไป ลูกไปอยู่ตี้ไหน นางก็มาเซาะหาแต่เนอ ต๋ามเก๊าไม้ ป่าหญ้า ป่าหญ้ายอมคา ตวยไปต๋ามห้วยหนองคลองบึงตี้ไหน เซาะหาจ๋นคุดจ๋นค่อย ก็บ่ปบบ่ปะ ได้ยินก้าเสียงสิงสาราสัตว์ในพนาไพรป่าไม้ บ่ว่าจะเป๋นนกหนูก๋าไก่ก็ฮ้อง เสียงเยือกเย็น นางก็มา โอ้ จะใหญ่ คือเติงหาลูก ผ่อหาแต่ไหนเนอก็บ่หัน มีก้านางนีอี่ก้างวอกก้าง ส่งเสียงฮ้องโหยหวน ฟังไปฟังไปก็เหมือนอย่างเสียงลูกตั๋วเก่ามาฮ้องอืดโอยคราง นางก็เตียวเซาะหาต๋ามก๋างป่าไม้ ได้หลายคืนหลายวัน ก้อยเกาะไปต๋ามหน้าผา ฮ้องหาลูกอยู่ตึงวันตึงวัน จ๋นกระทั่งนางไปฮอดไปเถิงฝั่งแม่น้ำ เกิดนางพญาก็มาหิว ย่างจอดเอาแฮงนั่งพัก จากนั้นก็ไปหันใส่ป้อก๊าสะเปา อันเตพยดาอาฮักเปิ้นดลบันดาลมา เรื่องราวของสุริยคราสกุมารจะเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังในต๋อนต่อไป อันเป๋นผูกตี้สาม ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุริยคราสกุมาร ลำดับก๋านมาแถมเน่อเจ้าต๋อนสามแล้วเล่า เจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งได้ตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟัง ต่อไปปายหน้านี้แลนา อันว่าสะเปาหลวงเล่มใหญ่ ลอยน้ำจะใจ๋มาหาปุริสา อันว่าคนจายบ่น้อยได้ 500 อยู่ในสะเปา เขาหันนางเล่าอยู่บนฝั่ง ก็เอิ้นสั่งเจียรจา ว่าดูราเปื้อนตังหลายเหย มวลมาก สังดูหลากนักหนา นางนั้นนาเป๋นเตวดาในป่า หลงเล่นล่ากงกา หรือเป๋นยักขาบาปกล้า กลับเปตนาสู่สาคร หรือเป๋นกินนอนอันห้างแค้ว มาเล่นแอ่วกงกา หรือเป๋นมโนราฟากฟ้า ลงมาล่าดอนทรายนั้นจา เขาก็จ๋ากั๋นว่า กั๋นเฮาเข้าไปใก้ เยียวว่านางนาฏไท้หนีไป เขาก็อยู่ตี้ไก๋ เรียกร้องว่าดูรานาฏน้องโสภา นางเป๋นเตวดาสะอาด หยาดจากฟ้าลงมา หรือเป๋นนางมโนราดอยใหญ่ อันต้านกล่าวไว้ว่ายุคันธร หรือเป๋นกินนอนอันจ้างฟ้อน ผิวอ้วนอ่อนเรืองไร้ จะหรือว่าอันเมื่อนั้นนางสลีคำนาฏไท้ก็เยียะเป๋นดั่งบ่ได้ยินเขาจ๋า สัตว์สายต๋าสันผ่อ ย้ายแย้มต่อเขาหลาย ฝูงคนจาย 500 กึ๊ดข้าค่อยไปมา ว่านางนั้นนางามแง่หู นางเตี้ยงหนวกแต๊บ่สงสัย เขาก็เอากั๋นไปตี้จิ่มไก๋ นางหน่อไท้ก็บ่เจียรจา เขาก็ว่านางนี้นาเป๋นใบ้ปากบ่ได้แต๊ดีหลี เขาใจ๋ดีลำมอกเอามือจี๊บอกตางไป นางสายใจ๋หน่อลาก็ก้มหน้าลง สะเปาหลวงก็มีหั้นแลนา ยามนั้นนาป้อก๊าสะเปาหลวงบ่น้อยได้ 500 นานำ ขะหันนางสลีคำงามอาจใจ๋ดั่งจักขาดเมื่อมอน ลางคนปอนอนล้มเต้า ดิ้นดะดาวดอนทราย เขาตังหลายโห่ฮ้องเสียงสนั่นก้องกงกา ลางคนจ๋าอ่อนอ้อยว่านางนาฏน้อยโสภา กูนี้นาหันก่อน สูจุ่งหยุดหย่อนปันกู ใผบ่จูใผง่าย ลวดปากฮ้ายจากกั๋น ลางคนหันบ่ได้ก็ปากใหญ่เสียงแข็ง ว่านางจอมแปงยิ่งย้อย ควรหื้อแก่นายร้อยคนเดียว เขาเกี่ยวเกี่ยวโขดกล้าย้อน ใคร่ได้นางหน่อลา ไว้นอนแฝงจ๋าเสียงแข็งเดือดเซ้า บ้านนั้นตั๋วดาวกงกา ตี้นั้นนายังมีจายคนนึ่งนา องอาจกึ๊ดฉลาดด้วยปัญญา ก็เจียรจากล่าวถ้อยว่าดูรานายร้อยและหมู่เอาอา จุ่งพิจารณาจุผู้ จุ่งกึ๊ดฮู้ต๋ามกอง ปี้ว่าใผป๋องใคร่ได้ยังนางนาฏไท้ไปนอนแฝง จุ่งเอาคำแดงแป๋งก้า นับได้ว่าแสนคำ ยกมาตำผายแผ่ แจกจ่ายหื้อแก่ตู่ตังหลาย อันว่านางชมชายแก่นไท้ คนนั้นเตี้ยงจักได้บ่สังกา ตี้นั้นนา นายร้อยสะเปาหลวงตังหมู่ มีคำอยู่เหลือหลาย มันใจ๋ผายโจมจื้น จักยกยื่นปอแสน แล้วจูงแขนนางหน่อเนาเข้าไปสู่ตี้อยู่แห่งต๋น ก็มีหั้นแลนา โดยเตจะศีลอันผ่องแผ้ว หากฮักษานางแก้วจุวันยาม เตวดาต๋ามตวยผ่อ ฮักษานางน้อยหน่อนงไว้ จึงเกิดเป๋นไฟวูบไหม้ นายร้อยใหญ่ดาต๋าย ก๋ำเนิดคนจายหายกว่า กลับเปตหน้าเป๋นญิง บ่ฮู้คิงสักน้อย นายร้อยลวดโศกา เถิงวันลุนมารุ่งเจ๊า ก็บ่บอกเล่าจาใผ เต้าลักเสียใจ๋ดักอยู่ แล้วก็กล่าวแก่หมู่ลูกหมู่ตังหลายว่า ใผยังหมายใคร่ได้นางนาฏไท้ปิมแปง จุ่งเอาคำแดงบ่เศร้า 100,000 เต้า วันว่ายกยอมาต่อหน้า กูจักหื้อนางหน่อลาไปจม ยังมีจายคนนึ่งผารมใค่ได้ยังนางนาฏไท้สลีคำ จึงจะไขกำอ่อนอ้อยว่า ข้าแด่นายฮ้อยคนดี ของเฮามีน้อยกว่า อย่าได้ว่าเถิงแสน ขอเติ๊กแตน 70,000 ข้าจักยื่นยอปัน นายร้อยหันแต่ได้ ก็หื้อนางหน่อไท้แก่มันไป กั๋นต๋าวันใสตกต่ำค่ำมาแล้ว ดังอั้นจายคนนั้นก็เข้าไปหานาง ลวดต๋าผางใจ๋สั่นตั๋วฮ้อนปั่นตังคิง ก๋ายเป๋นคนญิงแถมเล่า มันยินโศกเศร้าเหลือใจ๋ กั๋นต๋าวันใสแจ้งสว่าง ก็บ่จ้างจาใผ ย้อนมีใจ๋เสียดาย อ้ายหมู่ก็ดักอยู่คนเดียว หันเปื้อนเตียวมาไก๋ มันใคร่ได้เงินคืน จุ่งลุกยืนขึ้นกล่าวว่า ดูราฝ ฝูงเปื้อนบ่าวจายราม อันว่านางงามหยาดฟ้า ผิวผ่องหน้ามีวัน ใผยังผันใคร่ได้ จุ่งเอาเงินบาทไตมาปัน กูจักปันนางแก้วเล้าเลิศแล้ว สาวสวรรค์เขาลำดับกั๋นไปเป๋นเส้น บ่แว่เว้นคนใด ใผบ่บอกใผหื้อฮู้ ใผบ่กล่าวอู้หื้อใผฟัง ปายนอกยังเหมือนเก่า คือเป๋นคนใจ๋เล้าดีหลี ปายในหนีเสียจ๊อย จายตัง 500 ก็เอากั๋นมอง ใผบ่ป๋องปอกบ้าน กลัวเปื้อนบ้านกล่าวตานินตา เขาก็ก้อยปล่อยนาวาเล่มใหญ่ ลมหื้อลมปั๊ดใส่ปาไปต๋ามฟองใสน้ำกว้าง น้ำปั่นกว้างแตกผะผาย ยามนั้นยังมีจายผู้นึ่งนาองอาจ จบฉลาดโดยปัญญา มันก็พิจารณา จะใจ๋ว่านางนี้ใสเตี้ยง มีสมปานจิ่งบันดาลฮ้อน ไหม้หื้อกูได้เป๋นอิทธี ควรกูมีดอกไม้เข้าไปใก้ขอสุมา หื้อนางคุณนาผายโผด เตี้ยงจักหายโต้ษบ่สงสัย มันก็ไปหาดอกไม้ตั้งเตียนใต้ใส่เหนือคาน รีบผายผันไปสู่ยังตี้อยู่นางสะหลีคำ แล้วไขกำว่า ถ้อยว่าข้าแด่นางนาฏน้อยบุญมี กรรมใดบ่ดีตี้ข้าได้สร้าง ขอนางจุ่งใจ๋กว้างลดโต้ษคุณนา แด่เต๊อะว่าอั้น ยามนั้นนางสะหลีคำนาฏไท้เต้าระนึกไว้บ่เจียรจา ว่ากรรมใดนาเป๋นโต้ษ เฮาผายโผดจุอันอัน กันนางกึ๊ดป่งปันสุดขาด คนผู้ฉลาดก็กลับก๋ายเป๋นคนจายดังเก่า ก็คุกเข่าไหว้สา แล้วก็ลาไปสู่ยังตี้อยู่แห่งตั๋วมัน แล้วไขปันกล่าวอู้หื้อพวกหมู่ตังหลาย เขาก็ผันผายเซาะไซ้หาดอกไม้ใส่เหนือขัน แล้วก็เอากั๋นไปสู่ยังตี้อยู่แห่งนางสะหลีคำ ลวดโลขอลดกรรมบาปใบ้ นางนาฏไท้ก็ปลงปัน ลวดกลับผันดังเก่า เป๋นจายเล้าจุคนคน ก็มีหั้นแลนา ยามนั้นนา ป้อก๊าตังหลายมีใจ๋ผายจมมาก เอากั๋นอุปถากยำแยง ยังนางแสงแว่นฟ้า ตังเสื้อผ้าและอาหาร เขาจมบ้านบ่น้อยตัง 500 อยู่เป๋นสาย เอากั๋นฝ่ายบ่ยั้งต่อเต้า จ๋นเถิงฝั่งเวียงไจ อันอยู่ก้าไก๋ จ้วยวันออกเป๋นเมืองขอก แห่งเมืองแสงคำ สะเปาจ๋ำหิมต๋า ป้อก๊ากว่าในเมือง คนนั้นเนืองสะสวามาสู่ต้าผ่อ สะเปาหลวงคนปันปวงใหญ่น้อย มาเป๋นถ้อยเป๋นสาย พ่องมาขาย พ่องมาซื้อ พ่องก็มาหื้อปันดาย เขาก็หันนางสายใจ๋แว่นฟ้า จื้อนางหน่อลาสะหลีคำ ผู้มีลำต๋นอันงามอาจ ขเบ็ดหน้าจาดบัวไข ผิวขาวใสเลิศแล้ว เป๋นดังนางหน่อแก้วมโนรา เขาก็ไหลกั๋นมาเล็งผ่อ แล้วกล่าวต่อกั๋นไป คนหลั่งไหลบ่ขาด เปื้อใค่หันนางนาฏงามต๋า อันว่ากิตตัน อันว่ากิตติลือจาบอกเล่าก็ไปเถิงพระเจ้านันทกิตติราช ต๋นยศอาจเวียงใจ๋ ต้าวมีใจ๋กิ่งคอง จึงเป่าฮ้องหมู่เสนา ตังโยธาจ๊างม้าไปสู่ต้าสะปาน ต้าวก็เล็งหันนางแก้วเล่าเลิศแล้ว ยอดลาวเมืองยะสะเรืองสะอาด คิ้วก้อมวาดตี๋นผม ลำคอก๋มขาวอ่อน งามจะจรดังเตวดาก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องสุริยคราชกุมารผูกถ้วนสาม ต๋อนตี้สองก็บังคมสมเร็จเสด็จ สาธุชนญาติโยมตังหลาย ได้สดับฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุริยคราชกุมาร ลำดับลำดามาเถิงผูกตี้สาม จบปริปุณณังไป เดี๋ยววันต่อไปก็จะต่อขึ้นผูกสี่ ห้า หก เจ็ด ไปจ๋นจบนะ วันนี้ผูกตี้สามก่ำลังจบ ก็เดี๋ยววันต่อไป ชั่วโมงต่อไป จะได้เอาเนื้อหามาสรุปอย่างตะกี้เนาะ สรุปแล้วก็เตสน์ต่อ เปื้อปะติดปะต่อเรื่องราว สรุปวันนี้ วันต่อไปลืม บ่ฮู้เรื่องไปเถิงไหน อันนั้นก็ฟังไปนะ ต๋อนนี้ก็อาจจะจ๋ำได้อยู่เนาะ เก็บแกะก้อนไกเอาเน่อ บ่ว่าจะเป๋นปริศนาปัญหาธรรม ตี้เปิ้นถามทดสอบผญาปัญญา ตั้งแต่โพธิสัตว์เจ้า ต๋อนนี้แม่ได้มาปบมาปะเฮือสะเปา ป้อก๊าสะเปานำปาไป ก็เรื่องราวดังตี้เตสน์ไป เดี๋ยววันต่อไปจะได้สรุปหื้อฟัง โดยเวลาจ๋ำกัด เวลาก็รวดเร็ว ปรับปั๊บแป๊บก็เดี๋ยวก็จะหมดเวลาหะมะ อยู่ไปกั๋นไปนะ วันเวลา กาลเวลา หรือว่าเวลาและวารีมิได้มีจะคอยใคร เรือเมล์และรถไฟแล่นไปปูนๆ อย่างเปิ้นว่า ไปเรื่อยๆ มิรอใคร จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ ไปเรื่อยๆ เสี้ยงไปติ๊กๆ เอาคืนก็บ่ได้เนาะ ฉะนั้นอย่าได้ประมาทในชีวิตในความเป็นอยู่ ขอทุกท่านตั้งจิตอธิษฐานบำเพ็ญกุศลคุณงามความดี สร้างบารมีธรรมไป บ่ต้องไปอิจฉาต๋าฮ้อนใผเนาะ กิ๋นไปตานไปเต้าตี้เฮาทำได้ สร้างบารมีธรรมของเฮาไป สิ่งใดก็ต๋ามตี้เฮาทำลงไปแล้ว บ่เดือดร้อนตั๋วเก่า บ่สร้างความรำคาญเดือดฮ้อนหื้อกับใผ อันนั้นก็ทำไป อันไหนตี้ทำแล้วเดือดร้อนตั๋วเก่า นำมาซึ่งความเสื่อมเสียความเดือดร้อนมาสู่สังคม สู่ครอบครัว ก็หื้อกำจัดละทิ้งไป สร้างกุศลคุณงามความดีไป บุญบารมีนั้นไซร้จะตอบสนองหื้อได้มีความสุขก๋ายสุขใจ๋เนาะ โดยก๋านมีศีลมีธรรม น้อมนำเอาหลักธรรมะมาใจ๊ประพฤติปฏิบัติในจีวิตประจ๋ำวันของเฮา ก่อนตี้จะได้อู้ได้จ๋าได้ตั๊กได้ตายปี้น้องศรัทธาตังบ้านตังจอง ก็ขออนุญาตไปตั๊กไปตายตังหน้าจอเหียก่อนเนาะ วันนี้มาหลายท่านหลายคนเนาะเข้ามา ก็อันนี้ต้านเจ้าหยัง ยศพร ยศพรกะ เป๋นภาษาอังกฤษ ถ้าอ่านผิดก็ขอประทานอภัยต้านเจ้าตวยเนาะ อย่างตี้ได้บอกภาษาอังกฤษบ่ค่อยคล่อง ก็ขอถวายก๋านต้อนฮับตวย เจริญปอน ปี้หนานละ หนันจรัญ ปิยะจันทร์ สาธุครับตุ๊ลุง เจริญปอนเน่อ เจริญปอนโยมแม่สมทรง สิทธิตา เจริญปอนปี้หนาน อินสม เตปิน สาธุ ไหว้สาปารมีธรรม เจริญปอนปี้หนานเน่อ เจริญปอนคุณโยมยายเพลิน เปื้อนเกษตร กราบไหว้สาต้านพระครู แห้งก็ฟัง เหีย สดก็ฟัง สาธุ เจริญปอนนะ ไหว้สาต้านเจ้าพระครูวินัยธรเมธาสิทธิ์ ก่ำลังฮับชมอยู่ สาธุเน่อ เจริญปอนโยมแม่จันทร์สาย แปงหลวง สาธุเจ้า เจริญปอนโยมวาลี อินทกูล เจริญปอนโยมแม่สุปราณี รูมา กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่ปราณี พยัคฆไคหพลเน่อ หนองแต้นสันป่าตอง สาธุเจ้าต้านพระครู สาธุ เจริญปอน เจริญปอนโยมเพชร กราบไหว้สาเจ้า เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนยายวรรณา ยายวรรณา สาธุเจ้า เจริญปอนเน่อ หลุดไป บ่ทั่วเถิงตั๊กบ่ค่อย เตื้อมันหลุดจากหน้าจอก็ขอประทานอภัยกับทุกท่านเน่อ เอาเป๋นว่ายินดีต้อนรับทุกท่าน พระธรรมเตสนาตี้เตสน์จบไป ได้รับเมตตาจิตเมตตาธรรมจากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ รัตนมหาอุบาสกอุบาสิกา ถวายเป๋นตาน ตะวาวันแม่ แม่ๆ ตังหลายคงจะอิ่มเนาะ อี่แม่ก็ว่า เอ้า กูใค่หื้อมีวันแม่สัก 100 วันนะ นี่ใด เขา เดี๋ยวก็พวงมาลัยพ่อง กะเดี๋ยวก็อันแบงก์ 500 พ่อง ไหลมาโละๆ ว่ะ กะเดี๋ยวก็ปาแม่ไปกิ๋นเลี้ยงหั้นกิ๋นเลี้ยงนี่ หอมแก้มแก้มกูประจุประจ๋ำหมดว่ะ อี้เนาะ วันนี้เหรอ แห้งแกกแดก ก็บุญกุศลตี้โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ปู๋จากั๋นเตสน์กั๋นธรรม น้อมนำอุทิศถวายเถิงดวงจิตวิญญาณปิตามารดา โดยเฉพาะป้ออุ๊ยหม่อน สิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว แล้วก็สุริยะตระกูลญาติปี้น้องเน่อ อันมีป้ออุ๊ยเฮือน แม่อุ๊ยหลาน ป้ออุ๊ยอุ่น แม่อุ๊ยล่า แม่เฮือนมูล แก้วฟู ป้ออุ๊ยหนานแดง แม่อุ๊ยเมา ใจ๋แก้ว ป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ นางบัวใส ใจ๋แก้ว ป้ออุ๊ยหม่อนทอง บุญสุรินทร์ นายทองสุข เหมชะ ป้ออุ๊ยปัน แม่อุ๊ยนวล นางเจียนจิลา ทองดง อันนี้ก็ตลอดจ๋นบูรพกษัตริยาธิราชเจ้าตังหลาย อันนี้โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา รัตนมหาอุบาสกอุบาสิกา เป๋นเจ้ามูลศรัทธาปู๋จากั๋นเตสน์กั๋นธรรม แล้วก็มีโยมแม่จันทร์เพ็ญ คำโปธา ตะวานี้กริ้งเข้ามาร่วมโมทนาบุญ เป๋นฮอมกั๋นธรรมตวยแหม 300 สาธุอนุโมทนาเน่อ ก็ใก้เข้ามาตึงวันตึงวันเน่อ งานทำบุญ อย่างตุ๊ลุงบอกน่ะ นับถอยหลัง จะไปว่าเมินอยู่ลุ ออกพรรษาปู๊นก่อนน่ะ วันเวลาเดี๋ยวนี้มันรวดเร็วโวย ปี๋นี้ก็มีกับคนถาม ตุ๊ลุง ปี๋นี้วันตี้ 21 ปะกั๋นน้อ นี่นะ ก็ขอแจ้งข่าวสารเน่อ บางท่านอาจจะทราบ บางท่านยังบ่ฮู้เตื้อ เลื่อนไปเป๋นวันตี้ 16 17 ธันวาคมเน่อ ไปจัดวันตี้ 16 17 เอามันเต็มจ๋นล้นเลยนะ 60 ป๋ายเนาะ แต่วันตี้ 21 นี่จะครบรอบ 60 ปี๋ แต่ว่าจะจัดงานบุญใหญ่บุญหลวง สืบโหราจะต๋า สะเดาะเคราะห์เลาะนาม ทักษิณาตาน ในวันตี้ 16 17 เดือนธันวาคม เผื่ออี่ป้ออี่แม่ญาติธรรมจะได้ตระเตรียม เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ เตรียมปัจจัย มากิ๋นฮ่วมตันเติง มามุทิตาสักการะตวย ก็ช่วงนี้ญาติโยมก็แจ้งกั๋นเข้ามาเรื่อยๆ บ่ว่าจะเป๋นเจ้าภาพสังฆตาน บ่ว่าจะเป๋นเจ้าภาพต้นเงิน ต้นทอง ต้นเพชร บ่ว่าจะเป๋นเจ้าภาพโฮงตาน บ่ว่าจะเป๋นเจ้าภาพถวายตานอย่างต่างๆ และก็ร่วมเป๋นเจ้าภาพในก๋านจัดพิมพ์หนังสือตี้ระลึก นี่เป๋นงานตี้จะทำในงานทำบุญอายุนี่เน่อ ก็ต้องขอเมตต๋ากับญาติโยมศรัทธานาบุญเฮา ตี้ปอจะสงเคราะห์อนุเคราะห์มุทิตาได้ก็ขอขอบคุณอนุโมทนาบุญตวย ตวนนี้ก็กั๋นโดยเฉพาะแล้วสังฆตานตี้ญาติโยมศรัทธาได้ร่วมโมทนาบุญมาก็เข้ามาเรื่อยๆ ล่าสุดก็มีโยมปี้อ้ายบุญมี โยมปี้วัลภา นารัตะ แม่อุด คิดชัย โยมแม่จันตา คำจินะ นี่ก็เป๋นเจ้าภาพสังฆตานชุดใหญ่ ชุดละ 2,500 บาท บางท่านก็ฮับชุดก็มี สองชุดก็มี แล้วก็เฉพาะสังฆตานเป๋นโต๊ะเคียง โต๊ะเคียง ตั๋วละ 1,000 บาท ท่านผู้ใดจะร่วมก็เจิญได้เน่อ เอาละเนาะ โดยเวลาจ๋ำกัดเหลือแหมน้อยเดียว จะได้ตั๊กได้ตายได้อู้ได้จ๋า อี่ป้ออี่แม่ศรัทธานาบุญตี้ฟังอยู่ตางบ้านตางจองเน่อ ใผจะอู้จะจ๋าหื้อก๋ำลังใจ๋กับตุ๊ลุง หรือจะร่วมโมทนาบุญก็ดี บ่ร่วมก็บ่เป๋นหยัง โทรเข้ามาเป๋นก๋ำลังใจ๋กั๋นได้เน่อ 081 783 6540 081 783 6540 เอา เข้ามาได้ สายแรกวันนี้จะมาจากตี้ไหนตางใด แจ้งเข้ามา โทรเข้ามา อู้จ๋ากับตุ๊ลุงได้เน่อ วันนี้สดๆ ร้อนๆ จากเตาในวัง อากาศเย็นๆ สบาย มีก่อ ใผจะอู้ตวยตุ๊ลุงเข้ามา 081 783 6540 ก็งานวันนี้ถ้าจ๋ำบ่ผิดนะ มีงานศพตุ๊เจ้าตี้วัดจ๋อมตอง วัดจ๋อมตอง ตำบลบ้านแหวน ศพพระลูกวัด จื้อเปิ้นหยังฮู้ ตุ๊ลุงจ๋ำบ่ได้ ลืมไปละ เปิ้นจะมีก๋านประชุมเพลิงวันนี้ แล้วก็ตี้วัดขัวมุง อำเภอสารภี ก็มีก๋านบำเพ็ญกุศลศพต้านเจ้าพระครูบัณฑิตานุวัฒน์ อายุ 73 พรรษา 33 อดีตเจ้าอาวาสวัดขัวมุง ก็มีก๋านบำเพ็ญกุศลไปจ๋นเถิงวันตี้ 17 วันตี้ 17 เปิ้นจะปิดศพ รอก๋านพระราชทานเพลิงเนาะ ก็แจ้งหื้อญาติโยมตังหลายได้ฮู้ได้ทราบไป กิจกรรมงานบุญก็มีหลายตี้ แต่ว่าเปิ้นบ่ได้ส่งมา ถ้าส่งมาตุ๊ลุงก็จะได้ประกาศหื้อตวย ครูบาอาจ๋ารย์ตี้ฟังอยู่ มีข่าวสารจะหื้อแจ้งก็แจ้งเข้ามาได้ จะได้ประกาศเจิญจวนญาติโยมศรัทธาเนาะ โอ้ อะหยังดักปิ้งวินวอย มีใผหื้อไปอื้อสักคน วันนี้เหลือเวลาแถม 3 นาที ใผจะอู้ตวยตุ๊ลุง โทรเข้ามาได้เนาะ 081 783 6540 081 783 6540 ใผจะอู้ตวยก็เข้ามา 3-4 นาที เปิดโอกาสหื้อได้แจ้งผลก๋านฮับฟัง ได้อู้ได้จ๋ากั๋นเข้ามา อ้าว เจริญปอน ปี้อ้ายพรตรี ไหว้สาครับ เออ เจริญปอน ให้ก๋ำลังใจ๋ตุ๊ลุงครับ สาธุ ฝนตกก่อ ตะแม่ริม ปอยๆ ครับ เออ นี่ก็ปอยๆ หมอกเปิ้นพรมน้ำมนต์นี่ อ๋อ ครับ หมอกขี้ค้านนี่นะ ตุ๊ลุง ฮะ ครอบครัวผมเอาสังฆทานชุดใหญ่ชุด 2,500 ชุดนึงเน่อ อ๋อ สาธุ อนุโมทนาเกิบเน่อ ครับ ครับ ก็ของอ้ายพร เดือนธันวาปุ้นก่อนตุ๊ลุง ฮะ เดือนธันวาปุ้นก่อนจ้ะ เออ ธันวาแหม 3 เดือนก่อน โอ้ เก็บสตางค์ได้แหมหลายแสนอยู่ ครับ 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 เผื่อใก้ๆ ได้เพิ่มเติมแหมก็ได้เด้อ ครับ ครับ สาธุ อนุโมทนาเน่อ บุญฮักษา ขอบคุณกับโยมปี้อ้ายพรตรี โยมปี้แสงสา เด็กชายแสงเมือง บุญชัย ร่วมโมทนาเป๋นเจ้าภาพรับสังฆทานชุดใหญ่หนึ่งชุด 2,500 บาท สาธุ อนุโมทนาบุญเน่อ บุญฮักษา ก็โยมปี้อ้ายพรตรี ตลอดจ๋นครอบครัว แล้วก็โยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน โยมโย่งหมู่นี้ สามสี่ปี้น้องครอบครัวปะนี้บ่ละสักเตื้อ ถ้ามาเปิ้นก็มาเป๋นทีมของเปิ้นน่ะ มาเป๋นทีม ปี๋ใหม่ก้าหยังก้านี่ มาจ้วยมาหื้อมาฮอมมาตลอด ดีต่อใจ๋เปิ้นว่า สร้างบุญกุศลตวยกั๋น สาธุขอบคุณเน่อ บุญฮักษา กับปี้อ้ายพรตรี โยมปี้แสงสา เด็กชายแสงเมือง บุญชัยตวย อ้าว สายต่อไป จันทร์คำ จันทร์คำตึงมีเยียะ อุ้ย ฟังอยู่เน่อเจ้า เตี้ยไปเจ้าฟังเน่อ อ้าว ว่า ไหว้สาเจ้า ฟังอยู่ เตี้ย ฮะ เตี้ย เตี้ยเจ้า เออ ก็ปอเนาะ จบเนาะ ปอตึงมาเตี้ย ไหว้สาเจ้า ฟังอยู่เจ้า เตี้ย ขอบคุณจันทร์คำ แสงบุญ มิตรรักแฟนพันธุ์แท้ เขี้ยวปะหล่อนน่ะ ฟังธรรมตุ๊ลุงนี่บ่ สาธุ เอาละเนาะ มีใผแล้วเนาะ มีสองสาย สาธุ เวลาแหม 3 นาที มันตึงมีใผโทรละ เดี๋ยวเผื่อเปิ้นจะมีข่าว มีข่าวเนาะ ตุ๊ลุงอู้คนเดียวแอบๆ ก็บ่ฮู้จะหยังมาอู้ละ มีสองสาย มีแต่พระพุทธ พระธรรม พระสงฆ์ไม่มีวันนี้ ขอบคุณสองสายเนาะ ปี้อ้ายพรชัย ปี้อ้ายพรตรี บุญชัย แล้วก็เด็กหญิงจันทร์คำ แสงบุญ มิตรรักแฟนรายการ แฟนพันธุ์แท้ตี้หื้อกำลังใจ๋สองคนเตี้ย วันนี้มีคนฟังธรรมตุ๊ลุงสองคน ดีกว่าบ่มีใผฟังเนาะ ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนจุต๋นจุองค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง